되겠네요. 자, 한상복 이선영, 김홍환, 이승열 선수. 자, 2번 이선영 선수 준비되면 올레디 출발. 자, 마지막 3번 김하환 선수 그러면 경기 마칩니다. 자, 마지막 아직 한 바퀴 비행 중입니다. 자, 2번 게이트를 돌아 3번 게이트. 자, 아주 안전하게 날고 있습니다. 자, 크로스턴을 통과 후에 5번 턴. 더블턴을 통과 후에 6번 턴 하고 다시 크로스 다운 12턴. 자, 직진. 자, 프랑크를 넣어주세요. 자, 수고하셨습니다. 아, 주문에 돌려보겠습니다. 자, 경기 마치도록 하겠습니다. 깊게 수고해주시고. 자, 오늘 선수 들어가주세요.